ఇక్కడ మనకి ఆదిత్య ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ మేనేజ్మెంట్ ఐటమ్ కాలేజ్ టెక్కల్లో ఒక చిన్న వర్క్షాప్ జరుగుతుంది. ఇక్కడ రకరకాల స్కూల్ టీచర్లు అండ్ స్కూల్ స్టూడెంట్స్ తీసుకొచ్చి వాళ్ళకి ప్రాజెక్ట్ డెమోసే ఇస్తున్నారు. చూద్దాం వీళ్ళిద్దరు. అమ్మ మీ పేర్లు చెప్పండి అమ్మా. మీది ఏ స్కూలు? పిఎస్ఎం స్కూల్. మీ ప్రాజెక్ట్ ప్రపోజల్ ఏంటి ఇక్కడ? అంటే ఎనర్జీ సేవింగ్ ఇన్ రైల్వేస్ ప్లాట్ఫామ్ అన్నమాట. ఓకే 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 చెప్పండి. ఇది మన జస్ట్ రైల్వే ప్లాట్ఫామ్ మీద కాదు, మనకి స్ట్రీట్ లైట్స్, అలా మనకి బస్ స్టాండ్స్ ఇలాంటి ఎక్సెట్రా ఎక్కడైనా వాడుకోవచ్చు. మనకి ఇప్పుడు లైట్ అనేది మనకి అవసరం లేదు డే టైం. డే టైం మనకి లైట్ అవసరం లేదు, కాకపోతే కొన్ని దగ్గర లైట్ అనేది వేస్ట్ అవుతుంది, ఆన్ అయిపోతుంది. అలాగే పగల ఆన్ అవ్వకుండా మనకి ఎల్డిఆర్ సెన్సర్ అన్నమాట. ఎల్డిఆర్ సెన్సర్ అనేది వర్క్ చేస్తుంది. మనకి లూమినెన్స్ అనేది 100 to 2000 ఉంటుంది. ఆ 100 అనేది తగ్గగానే మనకి చీకటి అంటారు. ఆ చీకటి అయినప్పుడు మనకి ఎల్డిఆర్ సెన్సర్ అనేది డిటెక్ట్ చేసి, ఇది బ్రెయిన్ అనమాట, ఆర్డినో యూఎన్ఓ. ఇది బ్రెయిన్లో వర్క్ చేసి దీని నుంచి రిలేకి సిగ్నల్ అందిస్తుంది. ఈ సిగ్నల్ హ్యాండ్ లాగా అనమాట. అంటే మనం ఇప్పుడు హ్యాండ్ అనేది ఫుడ్ని ఎక్కడి నుంచి ఎక్కడ ట్రాన్స్ఫర్ చేస్తున్నాం, అలాగే మన కరెంట్ అనేది అక్కడ నుంచి ఈ బల్బుకి అందిస్తుంది. అప్పుడు ఈ బల్బ్ అనేది గ్లో అవుతుంది. లైట్ అవ్వగానే గ్లో అవుతుంది. గ్లో అయింది. ఎస్, వెరీ గుడ్. మళ్ళీ మార్నింగ్ అయినప్పుడు లైట్ ఆఫ్ అయిపోతుంది. మార్నింగ్ వచ్చింది. సో ఎండ తగిలితే అక్కడ లైట్ ఆగిపోతుంది. లైట్ అవసరం లేదు. ఓకే, ఇప్పుడు ఇది ఎండ తగులుతుంది కాబట్టి లైట్ వెలగట్లేదు. ఇది క్లోజ్ చేస్తాం కాబట్టి లైట్. వెరీ గుడ్, వెరీ గుడ్, రైట్. చాలా చక్కగా ఉంది ప్రాజెక్ట్. థ్యాంక్ యూ. ఓకే, నెక్స్ట్ ఇప్పుడు ఇలాగ చేయనందుకు మీకు ఎవరు ప్రోత్సహించారు? స్కూల్ మేడమ్స్. మీ పిఎస్ఎం స్కూల్ మేడమ్స్. ఇక్కడ ఐటమ్ కాలేజీలో ఈ వర్క్షాప్లో పార్టిసిపేట్ చేయాలని ఎవరు చెప్పారు? అది కూడా టీచర్స్ చెప్పారు. ఇక్కడ పార్టిసిపేట్ చేసి మీకు ఏమనిపిస్తుంది? చాలా ఆనందంగా. ఓకే, కొత్తగా ఉంది, డిఫరెంట్గా ఉంది. ఓకే, మీకు ఈ వాతావరణం, ఈ కాలేజ్ వాతావరణం ఎలా అనిపిస్తుంది? చాలా బాగుంది. చాలా బాగుంది, రైట్. తర్వాత ఫర్దర్గా మీకు ఏ స్టెప్, ఇప్పుడు సపోజ్ ఇందులో ఏదో ప్రైజ్ వచ్చింది అనుకోండి, నెక్స్ట్ స్టెప్ ఏం చేస్తారు? దీన్ని అప్డేట్ చేస్తారు ఐఓటీ ద్వారా. ఓకే ఓకే, అంటే వితౌట్ మాన్యువల్ కాకుండా ఐఓటీ ఆటోమేటిక్ చేసేస్తారు. రైట్, వెరీ గుడ్. ఆల్ ది బెస్ట్.